నమస్తే దోస్తులు, మీకు బేహరంలో ఒక చెట్టు గురించి చెప్తా. ఇది విన్నాక మీరు పరేషాన్ అవుతారు. ఎందుకంటే ఒక చెట్టు ఇన్ని సంవత్సరాల సంది కూడా బతుకున్నదా అని ఆశ్చర్యపోతారు. దీని వయసు వచ్చేసి ఎంత తెలుసా? 400 ఏళ్ళ సంవత్సరాలట. ఇంకా ఎక్కువనే ఉంటుందట. 500 ఏళ్ళ దాకా ఉంటుందట. దీని ప్రత్యేకం ఏంటంటే చుట్టుపక్కల ఏడ నీళ్ళ చుక్క లేదు. మళ్ళీ ఇది కొంచెం ఎత్తు మీద గుట్ట మీద ఉన్నట్లు ఉంటుంది. చుట్టుపక్కల మొత్తం ఎడారే ఉంటుంది. ఒక సముద్రము, చెరువు, కుంట ఏం లేదు. అయినా ఈ చెట్టు బతుకుతున్నది. దీని ఏళ్ళు లోపటికి 50 మీటర్ల లోపటికంటే ఇంకా ఎక్కువనే అట. అంటే భూమి లోపట్ల నీళ్ళు ఏడ ఉంటే ఆడదాకా వచ్చుకపోయి ఈ చెట్టు ఇప్పటికి ఇట్లా బతుకున్నదట. చూడండి, ఇది సేమ్ బబ్లీ చెట్లు ఎక్కువ ఉంటుంది. మళ్ళీ చుట్టుపక్కల మొత్తం ఎడారే ఉంటుంది. ఏడ నీళ్ళు చుక్కు ఉంటుంది. మళ్ళీ ఇది చాలా ఫేమస్. బేరన్లనే కాదు, దునియాలో కూడా బాగా ఫేమస్. మళ్ళీ ఈ చెట్టు కింద మనం ఏదన్నా అనుకుంటే అన్ని పనులు జరుగుతాయట. చాలామంది వస్తారు టూరిస్టులు. మస్తు ఉన్నది కదా. నచ్చితే లైక్ చేసి ప్రతి ఒక్కళ్ళకి షేర్ చేయండి.